피터의 하루. 옛날 옛적 어느 작은 숲에는 귀여운 토끼 가족이 살고 있었어요. 그 가족 중에서도 아기 토끼 피터는 가장 귀여운 모습으로 숲을 달리며 놀고 다녔답니다. 어느 날, 피터는 작은 포포라는 친구를 만났어요. 포포는 작은 꽃밭에서 쉬고 있던 다른 토끼들 중 하나였어요. 그녀는 피터가 다가오자마자 따스한 미소로 인사했어요. 피터는 포포와 함께 노는 것이 얼마나 즐거운지를 알게 되었어요. 피터와 포포는 숲속에서 다양한 모험을 즐겼어요. 푹신푹신한 풀 위에서 굴러떨어지기도 하고, 작은 나무 가지를 타고 높은 곳에서 내려오기도 했어요. 둘은 함께 꽃을 따거나 작은 동물들과 인사를 나누며 즐거운 시간을 보냈어요. 그리고 피터와 포포는 함께 큰 나무 그늘 아래에서 잠시 쉬었어요. 푹신한 풀 위에 누워 구름들을 구경하며 둘은 서로의 얼굴에 작은 뽀뽀를 보내면서 행복한 순간을 나눴답니다. 해가 서서히 지기 시작하면서 피터의 엄마가 부르는 소리가 들려왔어요. 피터는 포포에게 작은 토끼 발자국 모양의 선물을 주고 내일 또 만나자라고 말하며 헤어졌어요. 다음 날, 피터와 포포는 또 함께 숲을 돌아다니며 즐거운 하루를 보냈어요. 피터와 포포는 서로를 소중히 여기는 친구가 되어 행복하게 살았답니다.